姐，你买一杯香茶，快快请去。 啊，小姐，多谢壮士相救。 不妨事。 哎，小姐，小姐。两两相望，情深意长。女儿的心事，莫名而惶惶。莫名而惶惶啊！小姐，小姐，你买一杯香茶，没事了，没事了。壮士真乃英雄好汉，今日救得我家小姐，我家老爷定当重金酬谢。 区区小事，不足挂齿。小姐，在下告辞。 壮士请留步。 小姐，何事？ 壮士今日与我有救命之恩，日后我若不知恩人姓名，岂不无礼？ 小姐多礼了，在下薛平贵，家住长安城南。 有道是，滴水之恩，涌泉相报。为谢薛壮士救命之恩。薛壮士，这绣球好看吗？ 啊，好看。 喜欢吗？ 啊，喜欢。 要是喜欢，哎呀，小姐，不要把绣球，我再送给你。哼！哎呀，小姐，可送金，可送银，这绣球岂能轻易送他人？金银不能表我意，红红绣球最合雅兴。小姐，你呀，真是眼中有眼福，我家小姐把它送给你了。玲珑，不许胡说。本来嘛，还不要认识。今天不行。哦，对，今天不行。 小姐，你刚才说要赠与在下，现在？ 薛壮士，这身绣球嘛，它要有一个仪式。 仪式？ 还要有人见证。 还要有人见证。小小一只绣球，还要有仪式，有见证嘛？女儿家，小题大做实可笑，送一只红绣球，还要如此这般把日子挑，这真是姑娘家心事，隐情难料。花儿不梦花儿雨，花儿愁。小爷这绣球，还要再三叮咛，倒叫平贵不见了啊。 张氏倒是自然明白。 小姐。 玲珑，回府。 小姐留步。二爷二嫂，我一定来。 相府千金抛在朝夕， 千载难逢夫妻东来。 老天保佑，福耀天外， 荣华一生，富贵万岁。 哎呀，随便你。 哎，长得像癞蛤蟆似的。好看能值几个钱？哎，去去去去去！哎，有我们在，还有你们什么菜？ 嘿，只曾经有过，该是你的，就是你的，不是你的，是强求不来的。 是什么？啊，去去去去去！ 靠边站，靠边站！ 三小姐来了。 时辰已到，泡菜喽！三小姐，快到啊！三小姐，快到啊！快到啊！三小姐，快到啊！快到啊！快到啊！三小姐，快到啊！快到啊！ 手捧绣球细细看，不见张氏为哪般？莫不是忘记了相约时间？莫不是误以为我是戏言？莫不是有急事难来相见？莫不是彩莲为了把手拈，她不得成亲？薛壮士在哪里？ 应该在这里。 太好了！一个美婵娟，一个俊儿男，两颗青春心，一只绣球牵，绣球牵。 你是宝钏的绣球，抛给了城内贫户薛平贵。 启禀老爷，三小姐和新姑爷回府了。哦，不不不不不，是三小姐和那个穷汉薛平贵回府了。 命小姐后堂更衣，薛平贵前堂见我。 是。 管家。 在。 后堂取300两银子来。 是。 见过相爷。 你就是薛平贵？ 正是。 这里有300两银子，从今往后，你与相府毫无瓜葛。 相爷，莫非你是要悔婚？ 悔婚？就你也配！ 欺人太甚！ 敬酒不吃吃罚酒，来呀！ 在。 与我轰了出去。 是。 免了。将银子收起来。 是。 爹爹万福。 儿免礼。 谢爹爹。爹爹，薛郎呢？ 走了。 走了？ 回城南去了。 匆匆回去，却是为何？ 宝钏儿啊，这让爹爹如何说呢？ 薛郎，他真这么讲？ 他还说。 还说什么？好你个薛平贵，真正岂有此理！不对呀，若要悔婚，何须前来？我明白了，定是爹爹嫌他贫穷，自己悔婚，怕我离了。管家，与我备轿。 儿啊，我儿欲往何处？ 找他算账。 我儿，我儿好糊涂呀！薛平贵劫财悔婚，已让相府颜面丢尽，如今再去城南理论，岂不给世人留下笑柄？ 依父亲之见，就这样算了。 哦，算了。 爹爹，你忍得这口气？ 不忍又能如何？不过依为父看，这倒是一件好事。 好事？果然爹爹是手段，我这里拆穿他的巧机关。爹爹呀，高楼飘在这府南，绣球落在他手间，女儿本应无颜面，再找悔婚，岂不要贻笑千年？想我堂堂相府千金，岂可受此大辱？他要劫财，便来劫财；他要悔婚，便来悔婚，岂可由得了他？ 哦，宝钏儿啊，且听为父言说。 爹爹不必多言，待我先去找他。宝钏。啊，这个，这。哦，那个。 爹爹为何吞吞吐吐？啪啪啪！是为父为了女儿悔婚在先。 是爹爹悔婚？ 是为父悔婚。 既是爹爹悔婚，因何说是平贵？爹爹悔婚，将置宝钏于何地？爹爹悔婚，岂不让世人骂女儿不守信用，欺贫爱富吗？ 爹爹这都是为了你好啊！ 女儿既然抛钗找婿，岂可言而无信？ 女儿的意思是， 既然是薛平贵接了钗球，女儿便顺理成章与他结为夫妻。 女儿，你不要糊涂啊！ 女儿心里明白得很。 既然明白，那就退下这门亲事。 钗球抛出，犹似覆水，岂可收回？他是野草地上长，你是水仙盆中香。 什么野草地上长，什么水仙盆中香？ 薛平贵终日打柴在山上，要发妻子，非是日落东山火并梁。 当真女儿心上，红枫烈马是他乡。 像与不像都一样，要嫁平贵是芳香。 爹爹，女儿一定要嫁。 我真的要嫁。 真的要嫁。 好，既然我儿执意要嫁给穷货，那依我先断绝父女之亲。老爷， 爹爹竟说出如此狠心的话来。 为父话已出口，绝不回首。你若回头便罢，若不回头，为父便要。 便要怎样？ 结扎为师，再不往来。老爷。 爹爹养育女儿16载，难道这样狠心？ 不是爹爹狠心，是爹爹丢不起人啊！想我堂堂相府千金，把家眷全家乡，到头来竟沦为穷汉之妻，爹爹我岂能甘心？ 想来爹爹都是为了女儿的好，可是女儿中意的乃是人，不是门第。女儿是不会与爹爹结账的。 好，那就听爹爹的话。退婚，退婚，快退婚！一个连妻室都养不起的穷货，还有什么值得你留恋？ 堂堂相府，岂可言而无信？ 好，好，既然如此，你我结账。老爷，父女情断，你若走出这个家门，就永远不要回来。老爷。你可退婚！ 爹爹再三相逼问，昔日之父何处寻？不愿结账却就身。举起只手， 老爷。 半空停。 金剑宝钏手举起。岂问暗香春意？亲身骨肉同难忍啊！父女争辩，两离分啊！ 子儿等儿莫杀爹爹，爹爹，你就成全我们吧。 若不结账，婚事难退，颜面难难成，若是结上父女情断，骨肉离分。 好弟弟，你就答应了吧。弟弟。 不，不发横行，女儿焉能回头？我儿听了，若要走出相府，除非结账为誓。 弟弟，别无通用吗？ 结账出门，不结账退婚。 老爷。弟弟不要，你儿太死。 来，结账，结账，结账！老爷，老爷，老爷。 结账。 小姐，小姐。老爷。小姐。老爷。来。来。老爷。老爷。禅师，你往哪里走？ 后堂拜别老母亲。 你母亲大病初愈，你要气死她吗？ 老爷。 小姐。弟弟，女儿走了。 小姐。 父女，父女恩情，情难舍，王宝钏一去不回头，娘子。 薛郎，你看这水鸳鸯朝夕相伴，仿佛玉石敷满凡女情。 娘子莫把鸳鸯言，你我恩爱更在绵。 薛郎，但愿你我真能像鸳鸯一样，一生一世相亲相爱，不离不弃。 相亲相爱，不离不弃。娘子。 圣旨下。奉天承运，皇帝诏曰：晋西两国发兵造反，擢升薛平贵为镇西县尹。即刻执政，钦此。钦此。 刘公公，公，薛朗不懂兵法战术，如何能做先行？还请刘公公禀明圣上，辞去薛朗先行之职。 三小姐有所不知，相爷严正，长安立马杀人，薛平贵挺身降服，再三向圣上保举，再加阴官多言。薛先行，元帅发兵在即，命令速速报到，如有延误，军法论处。 好狠心的爹爹！我去找他理论。 娘子莫去。朝廷之事，事后理论。莫说你爹爹保荐，就算你爹爹不保荐，我薛平贵，堂堂七尺男儿，也应保国卫地，义不容辞。 夫君愿意出征？ 宝钏，男儿要命沙场，建功立业，岂有回去之理？ 是了。 此番进去，我要一马当先，奋勇杀敌。 如此说来，你我夫妻就要分别了。 宝钏。宝钏去。你本相府千金女，如何受苦却凄惨？倘若我三年不回转，你另择高门。另嫁男。 谢了。 薛郎把我心思乱，肝肠寸断泪流川。雪浪一生欢，书信长送报平安。 再劝娘子莫心牵，大圣归来复为官。 宝钏。 心中儿千千万， 句句皆是相思。 雪浪，为妻不想你。 宝钏，宝钏。 崔君哥层层相连。军法无情从事散，沉痛的情。黄金印。 谢了。谢了。 娘子，娘子！ 谢了。我家三小姐离家别院已13载，老爷他虽不言语，却时常唉声叹气。父女二人，就为了一桩婚事，形同陌路，13年来未见一面。自去年，老爷被朝廷免官之后，心情就一直不好，这身体也是一天不如一天。今天大年三十，家中凄凄凉凉，这才终于放下身段，说要来劝小姐回府。啊，喏，老爷来了。老爷！老爷，你说大年节夫妻行路，为何不乘轿子，非得自己步行？ 妇女节操，常夜穿衣。老夫今日亲自来看女儿，不掩饰，怕人看见。 老爷官多罢了，这面子还是拉不下。啊，老爷，你看这家下慢慢走。 玲珑，还没到吗？ 啊，老爷，不远了，马上就到了。 哦，走快些，走快一些。 哎。老爷，到三小姐家了。 到了，这就是我儿13年的住处。 是的，老爷。 玲珑，快叫你家三小姐出来见我。 是。啊，三小姐，三小姐。 谁啊？ 啊，三小姐，是我，玲珑。 玲珑，风雪甚大，你怎么来了？ 三小姐，你看那边是谁？爹爹。见爹爹，风雪之中门前站，一腔怨恨似云山。急忙上前将爹唤。忙想起三姐丈，犹豫再三。 儿啊，13年了，你难道连自己的爹爹都不认了？ 是儿的生父，儿的爹爹，当朝王丞相么？ 为父已不是朝廷的丞相，是一个父亲来看女儿。 不是了， 不是了， 不是了。好。爹爹，外面风大，快请入药。爹爹。哎呀，老爷，老爷。爹爹，当心。老爷。爹爹，快快请坐。 小姐。儿啊，快随爹爹回府。 爹爹，爹爹。且慢。 等了13年，你还要等？你看看，你住的这叫什么家，过的这叫什么日子？除了这些悬挂的绣球，你家里还有什么？ 若非爹爹严爱，宝钏怎会如此？ 你还在怨爹爹？ 女儿不怨爹爹了。女儿就是要收着这些绣球，薛郎离去一年，女儿绣一只绣球，如今已经绣了13只。看着它们，女儿就有希望。 你难道还相信薛平贵会回来吗？ 相信。相信。 西凉战争已结束10年，薛平贵至今未还。他若非战死沙场，也早该在西凉成家了。当初你要是听爹爹的话，哪会落得这般光景？ 爹爹。 走，随爹爹回府。 爹爹，爹爹，爹爹。13年受尽苦难，为的是夫妻团圆。他若战死在边关，儿为他立碑为焚香祷告把魂安。他若还在人世间，儿坚信他会把家还，独不信他把心变，所以儿愿为真情，等候一生无怨啊。 你这个痴种，你叫爹爹说你什么好？ 爹爹什么也不必说，你能亲自来看女儿，女儿已算心满意足了。 这么多年了，我叫你娘来劝你，你不会。叫你两个姐姐来劝你，你还是不会。到如今，回复我， 爹爹， 亲自来劝你，你仍然不会。你为了一个薛平贵，要伤透全家的心。两针毡，一个十载，连我玲珑都已嫁了府里的家人，做了母亲。姑爷他要是回来，早就该回来了。你还在这里等等等，睡睡睡，要等到什么时候？睡到什么时候才是一个头呢？他答应我会回来，就一定会回来。我答应等他，就必须等他。你在这里等姑爷13年，老爷夫人在家等你13年。每天吃饭时，老爷都会像过去一样，让玲珑给你盛一碗饭，放一双筷。一家人是多么盼着小姐你能回去团聚呀！请你们原谅不孝之女。玲珑，请你代我在二老面前多多尽孝。好，爹爹劝不回的，爹爹走。 爹爹自从此事， 再也不来看你，你就守在你的寒窑，死在你的寒窑吧。爹爹，老爷。送爹爹。老爷。 玲珑，把你身上这件的首饰都留给三小姐，还有我的这件披风，都放在她的腰间。记住，要悄悄地放，不要让三小姐看到。老爷，天寒地冻，你的身体。 天寒地冻，难道你任性它冻死饿死吗？ 老爷，老爷。啊，小姐，玲珑，我正要找你。看，我今日采得一篮甘草，爹爹渴得厉害，你速速拿回熬与他喝。 小姐。 玲珑，你为何身穿孝服？ 小姐，老爷四大冬天前来探药，回去后就一病不起。虽说年已久呀，终究年迈不治，老人家他，他已撒手身亡了。 霎时间天塌地陷，与爹爹永隔中天。与爹爹未见一面，再不能堂前团圆。 玲珑，爹爹何日离世？ 有三天了。 为何今日方才报丧？ 老老爷临终吩咐，闭眼之前不必告诉小姐。为何？老爷还不是和你赌着气吗？老爷吩咐，死后3天将你包丧，你若回家奔丧，就不必再为寒窑，若还要为之寒窑，就不必回家奔丧了。 弟弟，弟弟呀，你为何这样为难女儿啊？ 小姐，你回府吗？ 回府？ 小姐， 寒窑。 小姐，玲珑知道你是最孝顺的，你舍不下老爷夫人。玲珑也知道你离不开寒窑，丢不下这份事业，你心里的苦，玲珑都知道。老爷，他也是为了小姐好，他舍不得小姐在这里受苦受罪，所以临终前还要留此遗言。小姐，你再想想吧。 弟弟，弟弟。女儿不孝，女儿不该13年不回相府，生前不能为弟弟端水喂饭，侍候床前，死后还不能灵堂祭奠，抚柩哭骨。女儿这是落下了负义不孝的千古骂名。到如今，阴阳相隔，女儿是想见也见不着弟弟了啊！弟弟，女儿请便，无钱买柩。就让女儿以水代酒，敬弟弟三杯。敬罢三杯酒，杯内洒瑶琴，抚哀心中愁，女儿想你，女儿想你。今日又是与薛郎分别之际，待我将第18只绣球高挂起来。非也，我那丈夫，他若归来，怎会不事先告知于我？娘子开门，娘子开门来，是为夫薛平贵回来了。为父西征归来，身居王位，我要你同归王府，享尽荣华富贵。公主在哪里？ 来了。小妹在这，拜见宝钏姐姐。 快与娘子更衣。娘子，此乃西凉公主待簪，也是为父我的这个，只因为父独守边关18载。 18 载。哪个？ 嘿，什么这个那个的，用你们汉人的话讲，就是二房。姐姐乃是原配夫人，我嘛就是二房奶奶，驸马，我可没有说错吧？ 不要说。 哎，这有什么的？啊，对了，姐姐一路走来，听说了不少关于姐姐的事情。据说姐姐这18年把方圆几十里的野菜都挖完了，可是真的？哎呀，姐姐你太厉害了！ 宝钏，待簪她。 我都明白了。 娘子。 薛郎，你看我美吗？ 美。 老了吗？ 老了。 分明是老了。老了。 娘子。一年头，两年半，三年四年来三三，五年六年望断南飞雁，七年八年九十年，生于西凉难回转，难回转，马船飞来梅婵娟，她待我温暖许愿都陪伴，她待我体贴入微多周全，有闻说宝钏已经另嫁男，我也就从今乱世穿上了红罗衫。且在窑外等候，待我梳妆打扮，即刻上路。 娘子！也罢，为夫且在窑外等候。他回来了。我团聚了。可喜可贺。可是我怎么就是想大哭一场啊？想我王宝钏，苦守寒窑18载。难道就是为了等到这一天吗？凤冠霞帔，要是想要你们，18年前我不早就穿在身上了？荣华富贵，要是为了你们，18年前我不早就拥有了吗？真爱，真爱。这都是一场尽青春美红颜。我为他苦守寒窑18载，我为他身担刑责度日难。我为他梦牵魂绕愁肠断，我为他提心吊胆泪流干。我为他坚守节操情不变，我为他舍身自虐3年。今日盼得夫回转，却得一个泪转娟。当年誓愿全忘却，扫墓夜半何凤冠。宝钏若为夫归，何须等这18年，18年，18年。沉痛九泣一百千。剪断绣球了情缘。第一剪，剪掉这绣球烂漫，再不用费心机，担当血卵。第二剪，剪掉这真情不变，再不用三更当别母离怨。第三剪，剪掉这女儿我，再不为南柯梦里离双眼。第四剪，剪掉心中这期盼，尘世间哪有女郎与这仙？第五剪，剪掉苦苦生思念，再不为红颜托付心评断。第十剪，剪掉心中这一片，再不为一段柴门望西天。十五剪，剪掉离别愁千万，再不为心儿疼痛泪湿衫。18剪，18剪，18剪。剪掉这旧时的爱恋，再为父今日要与你重签红绸，一日牵上金銮殿。 宝钗姐姐，你快开开门，待转与你捧绣球。谁知